بسم الله، الحمد لله، والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. އުއްމަތުގެ އަބްޠާލުން މި ސިލްސިލާގެ ޕްރޮގްރާމްތައް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މީ އުއްމަތުން ފާހަގަކޮށްލެވޭ މަތިވެރި ޞަޙާބީންގެ ޙަޔާތްޕުޅާ ބެހޭގޮތުން އަޅުގަނޑުމެން ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމުގަ އަޅުގަނޑުމެން މި ގެނެސްދެނީ ރަސޫލުﷲި ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަގެ މަތިވެރި ޞަޙާބީންގެ ތެރެއިން އެބޭކަލުން ދުނިޔޭގަ ތިއްބަވަނިކޮށް، ސުވަރުގެ ލިބޭނެ ކަމުގެ އުފާވެރި ޚަބަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ އެބޭކަލުންނަށް ދެއްވާފައިވާ ބައެއް ޞަޙާބީންގެ ޙަޔާތްޕުޅާ ބެހޭ ތަފާތު އެކި ވާހަކަތައް. އެގޮތުން މި ޕްރޮގްރާމުގަ އަޅުގަނޑު އަލިއަޅުވާލާނީ ރަސޫލުﷲި ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ އެބޭކަލަކަށް ސުވަރުގޭގެ އުފާވެރި ޚަބަރު ދެއްވާފައިވާ އައްޒުބައިރު ބުން ޢައްވާމް ރަޟިޔަﷲު ޢަންހުގެ ޙަޔާތްޕުޅުގެ މައްޗަށް. އަދި ރަސޫލުﷲި ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، الزبير في الجنة، ޒުބައިރުގެފާނު ވަނީ ސުވަރުގޭގެ. އަދިވެސް ޒުބައިރުގެފާނާ ބެހޭގޮތުން ރަސޫލުﷲި ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަވޭ، ޒުބައިރުގެފާނަކީ ތިމަން ކަލޭގެފާނުގެ ޙަވާރީއެއް. އަދި ޙަވާރީއެއް ބޭކަލަކީ ނުވަތަ ބޭކަލުންނަކީ ކޮބައިތޯ؟ އެއީ މީހެއްގެ ޙަވާރީއަށް މި ވަނީ އެމީހަކަށް އެންމެ ދަތި އުނދަގޫ މުޞީބާތް ޖެހިގެން އަންނަ ވަގުތު އެމީހާ ގާތުގަ ނަޞްރު ދޭން ހުންނަ މީހާޔަށް ކިޔާ ނަމެއް މީ. އަދި އެހެންކަމުން ޒުބައިރުގެފާނު ފާހަގަކުރެވިގެން ގޮއްސާ މިވަނީ ރަސޫލުﷲި ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޙިމާޔަތަށް، އެކަލޭގެފާނުގެ އެހީފުޅަށް ގޮވާލެވޭ ކޮންމެ ވަގުތަކު އެއްވެސް ފަސް ޖެހުމެއް ނެތި ރަސޫލުﷲި ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙިމާޔަތްދީ އެކަލޭގެފާނަށް ނަޞްރުދޭ ބޭކަލެއްގެ ގޮތުގަ. އަދި އެކަލޭގެފާނުގެ މި ސިފަ ވަނީ ވަރަށް ބޮޑަށް ފާހަގަވެގެން ގޮއްސަ. އެގޮތުން އަޙްޒާބް ހަނގުރާމައިގެ ދުވަހު ރަސޫލުﷲި ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޞަޙާބީންނާ މުޚާޠަބު ކުރައްވާ މި ވިދާޅުވަނީ، من يأتي بخبر القوم. ކާކު ހެއްޔޭ ކާފަރުންގެ ލަޝްކަރުގެ ޚަބަރު ތިމަން ކަލޭގެފާނަށް ގެނެސްދޭނީ؟ އެވަގުތު އެންމެ ފުރަތަމަ އިޖާބަ ދެއްވީ ޒުބައިރުގެފާނު. އެހެން ރަސޫލުﷲި ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، إن لكل نبي حواريا. ކޮންމެ ނަބިއްޔަކަށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަޞްރު ދޭނެ ބޭކަލަކު ލައްވާފައިވޭ. ޒުބައިރުގެފާނަކީ އެއީ ތިމަން ކަލޭގެފާނަށް ނަޞްރު ދޭ ތިމަން ކަލޭގެފާނުގެ ޙަވާރީއެއް ބޭކަލެއް. ކޮންމެއަކަސް ވަރަށް މަތިވެރި ޝަރަފެއް. އާދެ، ޒުބައިރުގެފާނުގެ ނަސަބުފުޅަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރު، އެކަލޭގެފާނަކީ އައްޒުބައިރު ބުނު ޢައްވާމް ބުނު ޚުވައިލިދް. އެކަލޭގެފާނަކީ އަބޫބަކުރު ރަޟިޔަﷲު ޢަންހު އެ ވަންހަޔަކަށް ނިސްބަތްވާ ތައިމް ވަންހާގެ ބޭފުޅެއް. އެއީ ޤުރައިޝުންގެ ވަންހަތަކު ތެރެއިން ވަންހައެއް. އަދި އެކަލޭގެފާނު އުފަންވެ ވަޑައިގެންނެވި ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ ރަސޫލުﷲި ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ހިޖުރަވެ ވަޑައިގަތުމުގެ 28 އަހަރު ކުރިން. އަދި އެކަލޭގެފާނު އިސްލާމްވެ ވަޑައިގަތީ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲު ޢަންހުގެ އަތްޕުޅުގެ މައްޗަށް. އަދި އެކަލޭގެފާނު އިސްލާމް ވަޑައިގެންނެވިއިރު އުމުރުފުޅަކީ އެންމެ 15 އަހަރު. ނަމަވެސް، މި ޒުވާން ޞަޙާބީ އެކަލޭގެފާނުގެ ޅަކަމާ ޒުވާންކަމާއެކުވެސް ޙައްޤު މަގު އެނގި، އީމާންކަން ހިތުގެ ތެރެއަށް ވަނުމަށްފަހު، އެ އީމާންކަން އެކަލޭގެފާނު ދޫނުކޮށްލީ. ނަތީޖާއަކަށް ވެގެން ދިޔައީ އެންމެ ފަހުން އެކަލޭގެފާނަށް ޢަޒާބު ދެމުން އައި މީހުން ދެރަވެ، އެބައިމީހުން އެކަންތައްތައް ހުއްޓާލުން. އާދެ، މިކަމުން ވެސް އަޅުގަނޑުމެން ފާހަގަވެގެން މިދަނީ ޒުބައިރުގެފާނުގެ ހިތްވަރު ގަދަކަން. މިއީ މިއަދު އަޅުގަނޑުމެން ޒުވާނުން އެކަމަށް ޢިބްރަތް ލިބިގަންނަން ޖެހޭ ކަމެއް. މިއަދު އަޅުގަނޑުމެން އިސްލާމް ދީނަށް އުޅެ މަސައްކަތް ކުރާ ކޮންމެ ފަހަރަކު ތަފާތު ގޮތްގޮތުން އަޅުގަނޑުމެންނަށް ފުރައްސާރަޔާ ނުރައްކާތެރިކަން ކުރިމަތިވޭ. އަޅުގަނޑުމެންނަށް ޖިސްމާނީ ގޮތުން ﷲ ރަޙްމަތްފުޅުން ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެންނަށް އަނިޔާ ނުލިބުނު ކަމަށް ވިޔަސް، އަޅުގަނޑުމެންނަށް ތަފާތު ގޮތްގޮތުން ފުރައްސާރައިގެ ބަސްތައް، މަލާމާތުގެ ބަސްތައް ލިބިގެން ދޭ. އަޅުގަނޑުމެން ނަމާދު ކުރަން ފަށައިފި ކަމަށް ވާނަމަ، ތިއީ ދެން މާ ޞާލިޙު މީހެކޭ ބުނެ، އަޅުގަނޑުމެންގެ އެކުވެރިން އަޅުގަނޑުމެންނަށް ފުރައްސާރަ ކޮށްފާނެ. އަޅުގަނޑުމެން ރަސޫލުﷲި ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތް ތަޠްބީޤުކޮށް، އެކަލޭގެފާނު ދެއްކެވި މަގުން އަޅުގަނޑުމެން ހިނގަން އުޅޭ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންގެ ގާތް ދަންނަ މީހުން އަޅުގަނޑުމެންނަށް ތަފާތު ނަންނަމުން ގޮވާ އަޅުގަނޑުމެންގެ ހިތްވަރު ދެރަކުރަން މަސައްކަތް ކޮށްފާނެ. ނަމަވެސް، އެފަދަ ކޮންމެ ވަގުތަކު އަޅުގަނޑުމެން ހަނދާން ކުރަންވީ ޒުބައިރު ބުނު ޢައްވާމް ރަޟިޔަﷲު ޢަންހު ފަދަ މި ޒުވާން ބޭކަލުންގެ ސިޔަރަތް، އެބޭކަލުންގެ ޙަޔާތްޕުޅު، އެކަމުން އަޅުގަނޑުމެން ހިތްވަރު ލިބިގަންނަންވީ. އޭރުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަކީ ވެސް ޒުބައިރުގެފާނު އެ ޙާޞިލުކުރި މަތިވެރި ދަރަޖަ، އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ސުވަރުގެ ޙާޞިލުކުރެވޭ ބަޔަކަށް ވެގެން ހިނގައިދާނެ. ކޮންމެއަކަސް ޒުބައިރު ބުނު ޢައްވާމް ރަޟިޔަﷲު ޢަންހުގެ ޙަޔާތްޕުޅު އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރު، އެކަލޭގެފާނު ޙަޔާތްޕުޅުން ތަފާތު ޙާދިސާތަކެއް ފެނިގެންދޭ. އެގޮތުން އަޅުގަނޑު މި އަލިއަޅުވާލަނީ އިމާމް ތިރްމިޒީ ރަޙިމަހުﷲ ރިވާ ކުރައްވާފައިވާ ޞައްޙަ ޙާދިސާއެއްގެ މައްޗަށް. ޒުބައިރުގެފާނު ތިމަން ބޭކަލުންނަށް ކިޔައިދެއްވިއޭ މި ވާހަކަ. އެއްދުވަހަކު ޒުބައިރުގެފާނާ އަންޞާރީ ބޭކަލުންގެ ތެރޭގަ އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ އެކުވެރިޔަކާ ދެމެދު ކަމެއްގަ ޚިލާފު އުފެދުނެ، މައްސަލަ ޖެހުނެ. އާދެ، މި ދެބޭކަލުންގެ ދަނޑު، ދެބޭކަލުން ހައްދަމުން ދިޔަ ކަދުރު ދަނޑު މި އޮންނަނީ ޖެހިޖެހިގެން. ޒުބޭރުގެފާނުގެ ދަނޑާ ޖެހިގެން މި އޮންނަނީ ޒުބޭރުގެފާނުގެ އެކުވެރިޔާ އެ އަންޞާރީ ބޭކަލުގެ ދަނޑު. ދެން މި ދަނޑަށް ފެން ދިނުމަށްޓަކާ ކޮނެފަވާ މަގު، އަދި ފެން ދައުރުވަމުންދާ މަގު އެންމެ ފުރަތަމަ އެ މަގުން ލާފަ އައިސް ފެން މި އަންނަނީ އެންމެ ފުރަތަމަ ޒުބޭރުގެފާނުގެ ދަނޑަށް. އެއަށްފަހު ޒުބޭރުގެފާނުގެ ދަނޑު ޒުބޭރުގެފާނު ފެން ދެއްވުމަށްފަހު، ދެން ޒުބޭރުގެފާނު ދޫކޮށްލެވުމުން އެ މަގުން ލާފަ ގޮސް އަނެއްކާވެސް އެ ފެން އެދަނީ އެކަލޭގެފާނުގެ އެކުވެރިޔާގެ ދަނޑަށް. ނަމަވެސް މި އެކުވެރިޔާ އާދެ، އަންޞާރުންގެ ތެރޭ ހިމެނިވަޑައިގަންނަވާ މި ބޭފުޅާ މި ބޭނުންވީ އެންމެ ފުރަތަމަ ޒުބޭރުގެފާނު ފެން ދެއްވުމުގެ ކުރިން އެބޭކަލެއްގެ ދަނޑަށް ފުރަތަމަ ފެން ލިބޭނެ ގޮތް ޒުބޭރުގެފާނު ކަންތައް ކުރެއްވުން. އޭގެ މާނައަކީ ފެން އައީމަ ޒުބޭރުގެފާނު ދަނޑަށް ބޭނުންވާ ވަރަށް ފެން ނެގުމުގެ ކުރިން އެންމެ ފުރަތަމަ އަންޞާރީ ބޭފުޅާގެ ދަނޑަށް ފެން ލިބޭނެ ގޮތް ހެދުމަށްފަހު، ދެން އަނެއްކާވެސް އަނބުރާ ޒުބޭރުގެފާނުގެ ދަނޑަށް ފެން ގެނެވޭ ގޮތް ހެދުމަށް މި ބޭފުޅާ މި ޒުބޭރުގެފާނު ކިބައިން އެދިވަޑައިގެންނެވި. ނަމަވެސް ޒުބޭރުގެފާނު މިގޮތަކަށް އެއްބަސްވެ ވަޑައެއް ނުގެންނެވި. އެންމެ ފަހުން ދެބޭފުޅުންގެ މެދުގަ ޒުވާބު ހޫނުވެ ވެގެން ގޮސް، މިކަމާގެން މި ދެބޭފުޅުން މި ދަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް. އެގޮތަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘް ކުރައްވަނީ ޒުބޭރުގެފާނުގެ ގާތުގަ، އެންމެ ފުރަތަމަ ކަލޭގެފާނު ފެން ދެއްވާށޭ. ނަމަވެސް ކަލޭގެފާނު ދަނޑަށް ބޭނުންވާ ވަރަށް ފެން ދެއްވާފަ، ދެން ކަލޭގެފާނުގެ އެކުވެރިޔާ ދަނޑަށް އަވަހަށް ފެން ދެއްވާށޭ. ހަމައެކަނި ކަލޭގެފާނުގެ ދަނޑަށް ފުދޭ ވަރަށް، ކަލޭގެފާނުގެ ދަނޑުގަ ހުރި ކަދުރު ރުއްތަކަށް ކިރިޔާ ފުދޭ ވަރަށް ފެން ނެންގެވުމަށްފަހު، ދެން އެކުވެރިޔާޔަށް ދެއްވާށޭ. އެވަގުތު އެ އަންޞާރީގެ ތެރޭ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅާ މި ރުޅި އަންނަނީ. ރުޅި އައިސްގެން މި ބުނަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މުޚާޠަބުކޮށް، ކަލޭގެފާނު ތިގޮތަށް ތި ޙުކުމް ކުރެއްވީ، ޒުބޭރުގެފާނަކީ ކަލޭގެފާނުގެ ބޮޑުދައިތަގެ ދަރިފުޅަށް ވީތީ ހެއްޔޭ؟ އެހެނީ ޒުބޭރުގެފާނުގެ މަންމާފުޅަކީ ޞަފިއްޔާ ބިންތު ޢަބްދުލް މުއްޠަލިބް، އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ކާފަ ޢަބްދުލް މުއްޠަލިބުގެ ދަރިކަނބަލުން. އަދި އެއީ ޙަމްޒަތުގެފާނުގެ ދައިތާފުޅު. އަދި ވަގުތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ މޫނުފުޅުގެ ކުލަ ބަދަލުވެގެން ދިޔަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙުކުމަށް ޙުކުމް ކުރައްވާ ޢަދުލުވެރި އިމާމް، މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ތިމާގެ ބޭފުޅަކަށް ވީތީ ވަކި ޙުކުމެއް ކުރައްވާނެތޯ؟ އެއްވެސް ޝައްކެއް ނެތް. ދުވަހަކުވެސް އެކަލޭގެފާނު އެގޮތަށް ޙުކުމެއް ނުކުރައްވާނެ. އެކަލޭގެފާނެއް ނޫންތޯ ވިދާޅުވީ، ތިމަން ކަލޭގެފާނުގެ ދަރިކަނބަލުން ފާޠިމަތުގެފާނު ވެސް ވައްކަން ކުރައްވައިފި ކަމަށް ވާނަމަ، އެކަމަނާގެ އަތްވެސް ތިމަން ކަލޭގެފާނު ކަނޑުއްވާލައްވާނަމޭ. އާދެ، މިއީ އެންމެ ޢަދުލުވެރި، މުޅި ދުނިޔެ ދުށް އެންމެ ޢަދުލުވެރި ޙާކިމަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ. އެކަލޭގެފާނު ޒުބޭރުގެފާނުގެ ގާތުގަ މި ވިދާޅުވަނީ، ކަލޭގެފާނުގެ ދަނޑަށް ކިރިޔާ ބޭނުންވާ ވަރަށް ފެން ނެގުމަށްފަހު، ފެން ދޫކުރައްވާށޭ އެކުވެރިޔާގެ ދަނޑަށް. ނަމަވެސް، އެކަމާ އެކުވެރިޔާ ހިތްހަމަ ނުޖެހި، އެންމެ ފަހުން ރުޅިއައިސްގެން މި ބުނި ބަހުގެ ސަބަބުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެންމެ ފަހުން ކުރައްވަނީ ޙައްޤު ޙުކުމް. އަސްލު އެކަން އޮތް ގޮތަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙުކުމް ކުރައްވަނީ. އެކަލޭގެފާނު ވިދާޅުވަނީ ޒުބޭރުގެފާނު މުޚާޠަބުކޮށް، اسق يا زبير، ކަލޭގެފާނު ފުރަތަމަ ދަނޑަށް ފެން ދެއްވާށޭ. ثم احبس حتى يرجع إلى الجدر. އޭ ޒުބޭރުގެފާނޭ، ކަލޭގެފާނު ފެން ދެއްވާށޭ. އަދި އެއަށްފަހު ކަލޭގެފާނުގެ ދަނޑަށް އެއްކޮށް ފުދޭވަރަށް ފެން ރައްކާ ކުރައްވާށޭ. އަދި އެއަށްފަހު ކަލޭގެފާނު އެކުވެރިޔާއަށް ފެން ދޭށޭ. އާދެ، އިމާމް ޒުހުރީ ވިދާޅުވަނީ، އޭގެ މާނަޔަކީ އޭރުގެ ދަނޑުތައް ވަކިކޮށްފަ މިހުންނަނީ ކިސަޑު ވެލި މިހެން އަޅާފަ، އެއްދަނޑު އަނެއްދަނޑުގެ އިން ވަކިކޮށްފަ މިހުންނަނީ. އެހެންވީމަ ގާތްގަނޑަކަށް މީހެއްގެ ތަނބިކައްޓާ ހަމަޔަށް ފެން އަރާ މިންވަރު ކަމަށް ވިދާޅުވަނީ. އެ މިންވަރަށް ޒުބޭރުގެފާނުގެ ދަނޑަށް ފެން ލިބޭ ވަރަށް ފެން ދޫކުރެވުމަށް ފަހުގަ، ޒުބޭރުގެފާނު ގާތު ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘް ކުރައްވަނީ، ދެން ޒުބޭރުގެފާނު އެކުވެރިޔާގެ ދަނޑަށް ފެން ދޭށޭ. ނަމަވެސް އެންމެ ފުރަތަމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ޙުކުމް ކުރެއްވީ ކިހިނެއްތޯ؟ ޒުބޭރުގެފާނު އަރިހުގަ މި ވިދާޅުވަނީ، ބިންގަނޑު ތެމިލާ ވަރަށް، އެ ކަދުރު ރުއްތަކަށް ކިރިޔާ ބޭނުންވާ ވަރަށް ފެން ދީފަ އަވަހަށް ކަލޭގެފާނު އެކުވެރިޔާއަށް ފެން ދެއްވާށޭ. ރަނގަޅަކަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެގޮތަށް ޙުކުމް ކުރެއްވުމުން އެ އެކުވެރިޔާ ރުޅިއައިސްގެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙުކުމާ މެދު ހިތްހަމަނުޖެހުން ފާޅުކުރެއްވުމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޒުބޭރުގެފާނަށް ޙައްޤުވާ މިންވަރަށް ފެން ނެގުމަށް މި އިރުޝާދު ދެއްވަނީ. އަސްލު އެ މައްސަލާގެ ޙުކުމް ކުރައްވަން ޖެހޭ ގޮތަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙައްޤު ޙުކުމް ދެން އެ ކުރެއްވި. ނަމަވެސް ކުރީގަ އެކަލޭގެފާނު ރަޙްމަތުން ޒުބޭރުގެފާނަކީ އެކަލޭގެފާނުގެ ގާތްތިމާގެ ބޭފުޅަކަށް ވީތީ، އަދި ޒުބޭރުގެފާނަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ގާތް ބޭފުޅަކަށް ވީތީ، ޒުބޭރުގެފާނު އަރިހުގަ މި އެދިވަޑައިގަތީ އެކަލޭގެފާނުގެ އެކުވެރިޔާއަށް އެކަލޭގެފާނު ލިބިފަވާ ޙައްޤު އެކުވެރިޔާއަށްޓަކާ ދޫކޮށްލެއްވުމަށް. ނަމަވެސް ފަހުން އެކުވެރިޔާ އެކަން ގަބޫލު ނުކުރުމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޒުބޭރުގެފާނުގެ އަރިހުގަ މި ދަންނަވަނީ، ކަލޭގެފާނުގެ ޙައްޤު ކަލޭގެފާނު ފުރިހަމައަށް ނަންގަވާށޭ. އާދެ، ޒުބޭރުގެފާނު ވިދާޅުވަނީ، ތިމަންނަ ޔަގީން ކުރާ ގޮތުގަ ތިމަން ﷲ ގަންދީ ބުނަމޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގެ މި އާޔަތް، فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި އާޔަތް، ނިސާ ސޫރަތުގެ 65 ވަނަ އާޔަތް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވީ ތިމަންނަޔާ ތިމަންނާގެ އެކުވެރިޔާޔާ މެދު މި ހިނގާދިޔަ ޙާދިސާގެ ސަބަބުންނޭ. އަދި އަޅުގަނޑުމެން މި އާޔަތަށް ވިސްނާލާއިރު، فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم. ތިޔަބައިމީހުން އީމާންވީ ކަމުގަ ނުވޭ، ތިޔަބައިމީހުންގެ މެދުގަ އުފެދޭ ދެބަސްވުންތަކުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙުކުމަށް ތިޔަބައިމީހުން ޙުކުމް ކޮށްފުމަށް ދާންދެން. އަދި މި އާޔަތަށް އަޅުގަނޑުމެން ޖެހޭ ފުންކޮށް ވިސްނަން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކުރެއްވި ޙުކުމަކާ މެދު ޞަޙާބީންގެ ތެރެއިން ބޭކަލަކު އައި ގަދަ ރުޅީގަ އެއްޗެކޭ ބުނުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަތް އުޑުމަތިން ބާވާލައްވާފަ މި އާޔަތަށް މެދު އަޅުގަނޑުމެން ވިސްނާފަ، ދެން އަޅުގަނޑުމެން ބަލާލަންވީ މިއަދު އަޅުގަނޑުމެންގެ ޙާލަތަށް. އަޅުގަނޑުމެން ކިތައް ކަންތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙުކުމްފުޅުތައް ބޮލާލާ ޖަހަންތޯ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ސާބިތުވާ ކިތައް ކަންތައްތަކާ އަޅުގަނޑުމެން އެބަ ޚިލާފުވަންތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތް އެއްފަރާތުގަ ބޭއްވުމަށް ފަހު، އަޅުގަނޑުމެންގެ ޢަދުއްވުން ކަމަށްވާ ކާފިރުންގެ ވަޟުޢީ ޤާނޫނުތަކަށް، އެމީހުންގެ ނިޒާމުތަކަށް އަޅުގަނޑުމެން ތަބާވަންތޯ؟ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން ވިސްނާލަންވީ، އަޅުގަނޑުމެން ތެރޭ މީހަކު ބުނެފާނެ، އެއީ ދެން މީހަކު އެހާ ބޮޑު މައްސަލައަކަށް ހަދަން ވާވަރު މައްސަލައެއް ހެއްޔޭ؟ ލޮބުވެތި އަޚުން، ދަނޑަކަށް ފެންދިނުމުގެ މައްސަލާގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކުރެއްވި ޙުކުމަށް މީހަކު ހިތްހަމަ ނުޖެހުން ފާޅު ކުރަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަގުތުން ހަތް އުޑުމަތިން އާޔަތް ބާވާލައްވާފަ އެ ވަޙީ ކުރައްވަނީ ތިޔަބައިމީހުން އީމާންވީ ކަމަކަށް ނުވޭ، ﷲގެ ރަސޫލާ ކަމަކާމެދު ޙުކުމް ކުރައްވައިފި ކަމަށް ވާނަމަ، އެ ޙުކުމާމެދު ތިޔަބައިމީހުން ރުހިއްޖެއުމަށް ދާންދެން. ދެން ވިސްނާލަންވީ، އަޅުގަނޑުމެން އެހެން މައްސަލަތަކުގަ، އެއަށްވުރެ ބޮޑެތި މައްސަލަތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙުކުމަށް އަޅުގަނޑުމެން ޙުކުމް ނުކޮށްފި ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް މި ތިބެވޭ ނުރައްކާތެރި މަގާމް، ނުރައްކާތެރި ހިސާބު. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެން އެބަޖެހޭ މިކަމުން ޢިބްރަތް ލިބިގަންނަން. ކޮންމެ ކަމެއްގަވެސް އަޅުގަނޑުމެން ޙުކުމް ކުރަން ޖެހޭނީ ޤުރުއާނާ ސުންނަތަށް. ކޮންމެ ކަމެއްގަވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ އުފެދޭ ކޮންމެ މައްސަލައެއްގަވެސް އަޅުގަނޑުމެން ރައްދު ކުރަން ޖެހޭނީ ﷲ އާ ﷲގެ ރަސޫލާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޝަރީޢަތަށްކަން ޒުބައިރުގެފާނާ އެކަލޭގެފާނުގެ އެކުވެރިޔާޔާ މެދު މި ހިނގާދިޔަ ޙާދިސާއިން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ. މި ޙާދިސާއިން އަޅުގަނޑުމެންނަށް މިކަން ވަރަށް ރަނގަޅަށް އެނގިގެން އެބަދޭ. އެހެންކަމުން މިއީ އަޅުގަނޑުމެން މެދު ފުންކޮށް ވިސްނަން ޖެހޭ ކަމެއް. ކޮންމެއަކަސް ޒުބައިރުގެފާނުގެ މި ޙާދިސާއިން އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙުކުމަށް، އަދި ޤުރުއާނާ ސުންނަތަށް އަޅުގަނޑުމެން ޙުކުމް ކުރާ ބައެއް ކަމަށް ވުމަށް. އެއަކީ ހަމައެކަނި ޤާޟީންނާ ވެރިންގެ މައްޗަށް އޮތް ކަމެއް ނޫން. އެއީ އަޅުގަނޑުމެން ފަރުދުންގެ ހައިސިއްޔަތުން ވެސް އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއްގަ ވެސް ޤުރުއާނާ ސުންނަތު ގޮތްގޮތް ބަލާ އެގޮތަށް އަޅުގަނޑުމެން ޢަމަލު ކުރަން ޖެހޭ. އަދި ކޮންމެއަކަސް ޒުބައިރު ބުނު ޢައްވާމް ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅަށް އަޅުގަނޑުމެންނަށް ތަފާތު ވާހަކަތަކެއް ދެއްކިދާނެ. އަދި މި މަތިވެރި ޞަޙާބީ ޝަހީދުވެ ވަޑައިގެންނެވީ ހިޖުރައިން 36 ވަނަ އަހަރު ޖަމަލް ހަނގުރާމައިގެ ދުވަހު އެކަލޭގެފާނު ހަނގުރާމައިގެ މައިދާން ދޫކުރައްވާ، އަދި މުސްލިމުންނާ މުސްލިމުން ތަޅާފޮޅުމަށް އެކަލޭގެފާނު ރުހިވަޑައި ނުގެން، އެކަލޭގެފާނު ހަނގުރާމައިގެ މައިދާން ދޫކުރައްވާ، މަދީނާއަށް އެނބުރި ވަޑައިގަންނަވަނިކޮށް، އެކަލޭގެފާނުގެ ފަހަތުން ޚަވާރިޖުންގެ ތެރެއިން އަދި ޢުސްމާނުގެފާނު ޤަތުލު ކުރެއްވި ފިތުނަވެރިންގެ ތެރެއިން މީހަކު އައިސް އެކަލޭގެފާނު ނަމާދަށް ހުންނަވަނިކޮށް، ވާދީއެއްގެ ތެރޭގަ ނަމާދަށް ހުންނަވަނިކޮށް، އެކަލޭގެފާނު ފުރަގަހުން އައިސް އެކަލޭގެފާނަށް ހަމަލާދީ އެކަލޭގެފާނު ޝަހީދުކޮށްލީ. ކޮންމެއަކަސް އެކަލޭގެފާނު އެގޮތަށް ޝަހީދުވެ ވަޑައިގެން ދިޔައީ. އަޅުގަނޑުމެންނަށް ޒުބައިރުގެފާނުގެ މި ޙަޔާތްޕުޅުން ލިބިގެންދާ ޢިބްރަތަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ނަޞްރު ދެއްވުމަށް ޒުބައިރުގެފާނު ކުރައްވާފައިވާ މިންނެތް މަސައްކަތްޕުޅު. އަދި ﷲގެ ޝަރީޢަތަށް ޙުކުމް ކުރުމުގެ މުހިއްމުކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ހިނގައްޖެ. އަދި އެހެންކަމުން ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތަށް ޙުކުމް ކުރާ ބައެއް ކަމުގަ ލެއްވުން. އަދި އަޅުގަނޑުމެންގެ ވެރިންނަށް އެކަމުގެ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއްގަ އެއީ ޢާއިލީ މައްސަލައެއް ކަމަށް ވިޔަސް، ސިޔާސީ މައްސަލައެއް ކަމަށް ވިޔަސް، އަދި އިޤްތިޞާދީ މައްސަލައެއް ކަމަށް ވިޔަސް، ﷲގެ ޝަރީޢަތަށް ޙުކުމް ކުރާ ބައެއް ކަމުގަ އަޅުގަނޑުމެން ލައްވާށި. آمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.